สบายดี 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 มานั่งข้าวกัน กินข้าวนำกันมา มากับมันแล้วเนาะ นี่มันเลยนี่ เอาเลย มันกระฮอก กระฮอกบ่ อะไร โอ้ย แนวใด๋ แนวบ้าน เห็นกระแตนี่ ปอโต กระแตกระหำแล้วเนาะ หำรถบัส บ่เลือกแล้วบัดนี้ เลือกเลย มันอดละ โอ้ ผักนี่หลายขนาดเนาะ เบิดช่วงนี้นะ เดี๋ยวเฮาคั่วก่อน แล้วก็ลาบนะ เอาลงไป สบายดีทุกคน สบายดี ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ ตอนนี้ก็เป็นเวลาใกล้สิค่ำแล้วทุกคนนะ มื้อนี้เฮาสิได้เดินทางขึ้นป่านะทุกคน ทีมงานเฮานี่ขึ้นไปก่อนเลย แต่ว่ามื้อนี้เฮาเคลียร์หยังเรียบร้อยแล้วนะ หรือว่าแบ่งหยังให้ทีมงานแล้วก็จบแล้วแหละ ก็ถือว่าบัดนี้มีแต่ไปลุยป่าทุกคนนะ เอ้า เดี๋ยวติดตามรับชมไปนำกันนะ เดี๋ยวมื้อนี้ขี่รถจักรขึ้นไป ตอนนี้ 5 โมงแล้วทุกคน ตะเว็นก็เริ่มตกดินแล้วนะ ยังเหลือแต่แสงมันหน่อยหนึ่ง แล้วก็เดี๋ยวเฮาสิได้เดินทางขึ้นไป ก็น่าสิใช้เวลาอยู่ประมาณ 2 ชั่วโมงได้ทุกคนนะ เดินทางขึ้นไป ติดตามรับชมไปนำกันทุกคน นี่แหละ ลัดไปนี่เลยมื้อนี้ ไป เดินทางไปนำกันทุกคน บ่ฮู้ว่าฮอดภูจักสิฮอดจักโมงนะ เดี๋ยวเบิ่งนำกัน ตอนนี้เป็นเวลา 5 โมงพอดีเลย พวกเขานำมายังกะเรียบร้อยหมดเลย ชาวบ้านกะ เฮาก็พอดีปิดจ็อบไป มายามนี่เลย อยากลงเลยทุกคน เพราะว่าเส้นทางนี่มันต่างไปเลยนะ ต่างจากแต่เก่าเลย แต่ก่อนนี่มันสิมีกกวิกกกหยัง แต่ว่าตอนนี้เขาเจ้าตัดมันเลย จักเส้นใดเป็นเส้นใดนะ จำบ่ได้เลย ไปเส้นนี้แหละ อันนี้ซ้ำ เอา ตอนนี้ก็เดินทางมาฮอดแล้วทุกคน แต่ว่าบ่ฮู้ว่าจักโมงนะเดี๋ยวนี้นะ อันนี้เบิ่งเลย 6 โมงปลายนี่ เดี๋ยวนี้เห็นได้ 6 โมงครึ่ง เอาเลย แสดงว่าชั่วโมงเดียวนึงได้หามานี่ ออกมา 5 โมง 5 โมงแล้วก็ออกมาแต่หันรถ หน้าลงคักอันนี้รถนี่ ป๊าดโธ่ ขนาดเลยยังว่า งานหนักอีหลี งานหนักอีหลี จนจ่อย จนจ่อย เอามาฮะ เฮ้ย มาบำรุงอยู่พี้แหละ มาบำรุงอยู่พี้แหละนี่ มา มา โอ้ ทีมงานก็สบายดี สบายดี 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 มานั่งข้าวกัน กินข้าวนำกันมา มากับมันแล้วเนาะ นี่มันเลยนี่ เอาเลย มันกระฮอก กระฮอกบ่ อะไร เอา แนวใด๋ วีแวว เห็นอยู่ พอนั่นอยู่ พอได้ลุ้นอยู่ กล้าบาดเนาะ มันท่าอยู่เด้ มันถ่าอยู่บ่ บ่แม่นมันไปหมดเลย ไปเริ่มแรงเลย เออ เดี๋ยวมื้อแลงเดี๋ยวสิไปหาเลาะ ให้มันสมอยากมาเบิ่งดู สมกันเยอะมาก เออ อีหลีได๋ โอ้ ใจขนาดนี้วะ เป็นเดือนแล้วเนาะ โอ้ย เป็นเดือนเลย เดือนปลาย อึดหัดอึดหัดอยู่ กะวันแล้วมื้อใด๋เหยียบโลดว่า ไปโลดมื้อแลง อยากเหยียบตั้งแต่วานนี่ โอ้ อัน เขาว่าปั่นน่ะยังกันก่อนได้วะ ยันขึ้นเทิงวะ ได้ผู้ใด เฮ้ย ได้บ่หลายดอก ทีมงานกะ ฮะ กินข้าวก่อนบาดนี้ ได้บ่ผู้สาว โอ้ เริ่มล่มเลยเนาะ พอดีแล้วใช่ไหม ได้ไปบ่ น้อยบ่ ไป ยังไปนะ ไปจอบมา มาจอกบ่ บ่ สิไปต่อเบิ่ง เออ ไปต่อเบิ่ง มันสิเสริมได้หรือว่าไม่ใช่ เสริมไม่ได้ก็ต่อไม่ได้ก็เลาะเบิ่งกัน เดี๋ยวในผ่านเนาะ สิออกแล้วเด้อ เดี๋ยวไปหาอันน่ะเบิ่งเนาะ ไปหาจอบฟังเสียงหมู นี่ก็ได้เวลานะทุกคน ออกหากินนะบัดนี้ ตอนนี้ก็มาเพิกหมูกินหมากกระบกทุกคน แต่ว่าบ่ได้ยินเสียงหยังเลยเด้ มิดอิมซิมเลย ลมขนาดเลย มานี่ยังทันเจอหยังอยู่ ว้า ลงมาฮอดนี่ได้ยินเสียงเขียดมะนาว โอ้ ขนาดเลยทุกคนนะ ขนาดเลยเสียงมันฮ้อง เดี๋ยวหาเบิ่งเขียดมะนาว โอ้ หอยหมูใหญ่มากนี่อีกคน นี่ ใหม่ๆเลยนะ มันต้องไปหากินหมากกระบก ตอนนี้ก็เริ่มแจ้งแล้วทุกคนนะ เลาะไปเลาะมาลงป่า นั่งถ่าให้มันแจ้งก่อน เอาหมอนเข้าไปลงนะ บางใดนี่ไปเจอกกกระบกกกหนึ่ง ป๊อ มันกินแบบเกลี้ยงเลยทุกคน ขนาดเลยนะ แต่ว่าหมดเลย หมากมันนะ คือสิแม่นมันกินบางอาทิตย์ที่แล้ว ขนาดเลย แต่ว่า เดี๋ยวมื้อนี้ เดี๋ยวถ่าแจ้งก่อนแล้วเฮาจั่งเลาะอันนั้น เลาะกลับไป แต่ว่าตอนนี้เฮายังบ่จักค่ำ เลาะไปพัดแฮงย้านมันไกล ตั้งแต่เมื่อคืนนี่นะ เฮาออกมาเที่ยงคืนนะ เที่ยงคืนแล้วก็เลาะ เมื่อยเลาะเลยทุกคน บ่ได้ยินเสียงเลย ไป ตอนนี้ก็เริ่มแจ้งแล้ว เดี๋ยวเดินทางบัดนี้ เบิ่งหอยหมูนี่มันเลาะห้วยทุกคน เลาะตามสายห้วยเลย เดี๋ยวนี้ แต่ว่ามีหอย น่าจะเป็นทีมงานเนาะ เบิ่งหอยหมูนี่มันดุดตามแคมห้วยเลย โอ้ มันดุดแถวเนินเลย ขนาดเลยนะ แต่ว่าหอยคนนี่ก็ขนาดคือกัน บ่แม่นแต่หอยหมูเด้ มาดูหอยหมูใหม่ๆเลย โอ้โห เดี๋ยวมื้อแลงนี่ต้องหาดักแถวๆห้วยนี่ แต่ว่าจุดที่เฮานั่ง จุดที่เฮานั่งหว่างใดนี่ เป็นตา บ่อนที่เฮา บ่อนที่เฮาอันนั่งถ่ามันแจ้งนะ ฮอยมันนี่ขนาดเลย มันกินไก่กระโดดเลยเดียว จนหมดทุกคนเลย อ่ะ ตอนนี้ก็เดินทางมาฮอดบ่อนแล้วทุกคน บ่พ้อหยังเลยได้มื้อคืน ป๊อดโธ่ เฮากะว่าสิไปฟังพวกเสียงหมู เสียงหมูมันกินหมากกระบกนะนะ แต่บ่เจอเลยคืนนี้ จักไปอยู่บ่อนใด แต่ว่าฮอยคนนี่ขนาดเลย คนขึ้นมาหลายช่วงนี้ เดี๋ยว อันน่าสินึ่งข้าวถ่าทีมงานเฮาก่อน เดี๋ยวจักหน่อยคือสิมาได้แหละ นี่ก็เริ่มสายแล้ว น่าสิมานอยู่ก็บ่จัก ได้ยินเสียงอยู่ ได้ยินเสียงยิงอยู่ ส่วนพันแอดน่ะเพิ่นเอาไก่เฮาไปต่อ เพิ่นเอาไก่ไปต่อนะ น่าสิเข้าอยู่เด้ เพราะว่าไก่ตัวนี้เข้าดีเด้ เป็นไงได้ พวกไก่นี่คืออยู่ พวกไก่ เออ เขาดอนนี่นะ นี่ก็ในครัวบ่อนน้ำหลอด เออ มันจะตาม พอยังเลยเจ้าเนาะ พอเลย ไปนั่งฟังเสียง โอ้ย มิดอึมซิมอยู่ มันมีหยัง ฮอยหมูขนาดนั้น บุกห้องบ่ ลง มันลงห้วยเด้อ ลงห้วย หมูนี่ลงห้วยเด้อ เหมือนจับเขียดกับพวกนั้นเขาหล่นอยู่คนสองสามคน โอ้ ของมันใหญ่ เอาไปเลย ยันมันปกพอนั้น คันสิเงียบๆ อีกนี่คิดว่ามันเข้าแล้ว กกระบก โอ้ย ได้ ได้ บ้าน เห็นกระแตนี่ ป๊าดโธ่ กระแตก็หำแล้วเนาะ หำรถบัส บ่เลือกแล้วบัดนี้ เลือกเลย มันอดไล่เลย เอา เอา แต่ว่าพันแอดนี่จักแนวใด ไปแต่คืนนี่บ่ จักเลย น่าสิประมาณอันนี้แหละ แจ้งเนาะ แจ้ง เพราะว่าเพิ่นเอาไก่ไปนำเด้ เออ เอาไก่ไปต่อนะ จังได๋ มิดอิ่มซิม อะโกย นี่ก็ 2 บาทสิบ่ถือ เอาแล้ว ได้จังหวะนั้น บ่ได้เลย เออ ผิดพลาดเนาะ เอา ยานายพรานใหญ่เพิ่นจัดแล้วแต้มหนึ่ง สุดยอดเลย โอ้ย แล้วแหละ หน่อไม้ก็บ่มีให้กินละ เดินไปป่าพุ้นแหละ เออ ป่า ไป เออ เดี๋ยวให้พ่อบ้านเอาอันนั้นมาก่อน เอาแหลมมาก่อน แหลมแทงปลานะ เห็นปลาหลายอยู่ส่วนลุ่ม แปลก สิ่งอยู่ เอา เออ นี่คืออีกสาม ระยะช่ำนั้น โอ้ย นี่กินอยู่มือข้างก่อนกะ ง ลาบคักๆ ก่อน ว่าคิดว่าทีมงานก็บ่ได้ยินเสียงปืนเลย ไอ้ลักปานนั้นก็มันยิง ยิงหลายเทื่อเลย เคยโดนเลยนี่จ้ะ ลักแล้วไก่ตัวนี้ เขายิงมันหลายเทื่อเลย ใหญ่แล้วลูกก็ใหญ่ มันบอกที่กันนะเด้อ นี่แหละเด้อ กกในหั่นเด้เนาะ กกกระบกอันทางเขาวางไม้ล้มทับนั่นเด้เนาะ บ่เข้าเลยบ่เนาะ เด้อยู่เทิง วันอันนี้ยิ่งกกไม้แล่นลัดนะ อยู่ในหลุมมันนะ ลงไปหลุมมันนะบ่ อยู่เทิงเด้ เดี๋ยวเอาคั่วก่อน แล้วก็ลาบนะ ให้มันสุกก่อน แม่นนายพันเพิ่นบ่ยิงกระแตมันนี่แล้วแหละ แล้ว บ่แอนนายุงอีกแล้ว บ่หยังแล้ว สุกแล้ว ไก่เฮ็ดได้กิน ฮะ เฮ็ดได้อันนี้ ว่าสิลาบสู่กิน โอ้ นี่ก็ดู เฮ็ด เป็นเด้อ บ่าวไก่เด้อ อันนั้นได้บัดนี่ฮะ พอปลาเก๋าเฮ็ดเป็นเด้อ ของอัน ของมันน้อยแหละ อันนั้นแหละ เนาะ ลาบ บัดตัวใหญ่บ่ได้ซอยตอนซ้ำ เออ สองดี สองดี โอ้ย ตัวน้อยมันลาบเอาบัดนี้ ลาบ ประหยัดบัดนี้ ประหยัดได้ อันที่จริงน่ะหมูตอนเดียวที่เพิ่นซอยน่ะก็ ซ้ำกระแตตัวหนึ่ง ซ้ำกระแตตัวหนึ่งแล้ว บัดยามเพิ่นได้ ยามเพิ่นบ่มีหรือบ่ เอ้ย สลับกัน ยามมี ยามได้ ยามอด ได้ตลอดมันก็ดับเลยหมู ใช่นะ ยังไงมันได้ซุมื้อบ่ โอ้ ผักนี่หลายขนาดเนาะ เบิดช่วงนี้นะ ได้ไก่มื้ออื่นครับ อันนี้ เป็นผักเนาะ ตอนแรกมันสิไปตู้ลงเฮา มันมักแล่นลงเฮาเนาะ เห็นเฮากับตามันแมบบาดหนึ่งแล่นลงเฮา โอ้ย แม่นพวกนี้เห็นบ่ พวกจับเขียด เขาจับแล้ว แล้วก็เขาก็ขึ้น ขึ้นแล้วเขาก็เกี่ยวไว้พุ้น โอ้ย ตัวนี้มันก็ มันน่าจะแหวะ เคยแหวะ เนี่ย ตายไป หลายนะ พวกอยู่ด้านหมดนี่ หลายกลุ่ม ใส่บักนาวลงไป เสียบจังได๋ โย มันบ่มี เคาะให้มันหมด เคาะคักๆ กดให้มันกว้าง มันย่ำมันนี่แหละ ติดหม้อมันก็ไปเล่นนะ พิ่น ยามเพิ่นมีเด้ ติบข้าว ครับ ตักนี่หลายก็เอาแนวกิน กินเอาอันกิน แต่น้อยตัวนี้ แต่มียิ่งก็ยัดได้พอเขาจี้นี่ สงสัย มาเลย กินข้าวนำกันทุกคน มา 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 ข้าวนำกันเด้อ กินหนูเลยนี่ เอาดู นี่คือว่าน้อย น้อยพริกขี้หนูนะ เผ็ดได้เด้อ น้อยจะเผ็ด น้อยเผ็ด แซ่บครับ ผักอันนี้ออกหวานๆ เนาะ โอ้ แล้วย้อนอันกระแตน้อยตัวหนึ่งเนาะ บ่หมดเด้อ จำจริงวะ เออ หลับ นี่ จวมปวมนี่ นี่ จวมปวม แซ่บเฮ้ย เห็นบ่ ในระหว่างย่างลงมาเนาะ เจอหมูบ่ เพราะหมูต้องตก มันเห็นก่อน มันเห็นเฮาก่อน มันเจอเฮา เฮาเจอมันพอดี มันแตะเพื่อแต้มหันเลย ไปเลยเนาะ แล้ว ก็ได้แต่เจอ เอาใหม่ เอาใหม่ เอา นี่ก็กินข้าวกินน้ำเรียบร้อย ก็เดี๋ยวสิได้พักผ่อนก่อนทุกคนนะ เดี๋ยวจั่งใดก็เจอกันในคลิปวิดีโอต่อไปนะทุกคน ว่ามารอบนี้สิเป็นอะไร แต่ว่าทีมงานเฮาน่าสิมีมาเพิ่มอีกได้ เดี๋ยวเบิ่งว่าเป็นไผ